안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 제가 인터뷰한 기사가 하나 있는데요. 이렇게 내용을 보면 이 코골이 수면무호흡증을 방치하면 이제 치매, 돌연사의 위험이 높아진다라는 그런 제목의 기사인데요. 이 기사는 미국 피츠버그 대학교 간호학과에 있는 페이스 루이스트 이제 교수 팀이 수면무호흡증과 수면장애에 대한 연구 논문을 발표한 그 내용에서 이제 인용을 한 것이고요. 여기서는 이제 코를 골다가 자다가 숨을 멈추는 이제 수면무호흡증이 여러 가지 문제를 일으킬 수 있다라는 건데, 그 중에서도 특히 자다가 숨이 막히면 이제 중간에 깨게 되죠. 이게 이제 각성이라고 하고요. 그리고 그때 이제 또 혈압이 올라간다든지 또 심장에 무리가 간다든지 또 이런 상황 자체가 뇌혈관 질환으로 이어질 수 있다, 이런 내용을 담고 있습니다. 여기 보면 이제 치매에 대한 내용도 있는데요. 기본적으로 우리가 이제 치매라고 얘기를 하는 그런 인지기능 저하는 뇌세포의 이제 노화하고도 관련이 있는데, 그 뇌세포의 노화가 빨리 일어나는 조건이 수면 부족이다라고 보고 있는 거죠. 우리가 수면 부족이라고 하면 다른 사람 8시간 잘 때 나는 4시간만 자는 것만을 얘기하는 건 아니고, 이건 당연히 수면 부족이고요. 근데 8시간을 잤어요. 8시간을 잤는데 알고 봤더니 자다가 예를 들어 코 골고 숨 막혀서 중간에 수시로 깼어요. 그래서 8시간 중에 깨어있는 시간이 무려 반이더라. 그러니까 4시간을 깨어 있었어요. 그럼 4시간만 잔 거죠. 그래서 명목상으로는 8시간을 잔 것처럼 보이지만 실질적으로는 4시간을 잤으니까 수면 부족 상태에 있는 거죠. 왜 여러분 이런 이제 왓치, 뭐 이런 애플, 뭐 이런 삼성, 뭐 이런 이제 샤오미나 뭐 여러 가지 이제 이런 이제 제품들을 이용해서 본인의 이제 수면의 질을 우리가 측정해 볼 수 있잖아요. 근데 그때 보면 이제 얕은 잠, 또 중간에 깸, 깊은 잠, 뭐 이런 형태의 지표들이 나오는데, 그 중에 자다가 중간에 깨는 게 많다면 그만큼은 잠을 안 잔 겁니다. 그래서 실질적으로 깊게 잔 시간만큼을 잔 거거든요. 근데 그 시간이 예를 들어서 7시간에 못 미친다, 6시간이다, 5시간이다, 4시간이다, 이런 식으로 줄어들어 있다면 수면 부족 상태에 있는 것이고, 수면 부족에서 나타날 수 있는 여러 가지 문제, 낮 동안 졸음이나 피로감, 뭐 집중력 저하 등도 있지만 치매 같은 인지기능사도 나타날 수 있는 겁니다. 그래서 지금 이 피츠버그 대학 이제 간호학과에서 나온 논문이 최초의 논문은 당연히 아니고요. 실제로 이런 논문들은 정말 많습니다. 수십 년 전부터 이런 연구가 이어져 오고 있고, 여기서 이제 다시 확인했다, 이런 내용인데요. 그만큼 이제 코골이 수면무호흡증에 대해서 학자들도 관심이 많고, 또 연구를 해보면 그 위험성에 대해서 입증하는 연구가 많이 나오고 있습니다. 그래서 이제 코골이 수면무호흡증이 단순한 잠버릇이 아니고 적극적으로 치료해야 될 중요한 질환일 수 있다. 그래서 그 치료로 가는 길은 우선 수면 다운 검사를 받아보시고 코골이 수면무호흡증이 얼마나 있는지 보고요. 그 정도에 따라서 치료를 할 수 있는데, 특히 비수술 치료인 양압기 치료가 안전하고 효과적입니다. 그에 대한 논문도 많이 있어요. 그래서 그런 형태의 치료적인 접근을 시도해 보시기 바랍니다. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.